ตุนาจวนทุสัยกันง่ายถดอนงะผู้เลยรำโมอย่างเงี้ยเตะกันโซมังะอันนี้ที่กัฟเนจอนสันคอลเลจมิซาวดีพาร์ทเมนต์อะแอสโซเชตโปรเฟสเซอร์อันนี้ที่เฮดออฟดีพาร์ทเมนต์อันนี้พวกอันนี้ยังเล็กผู้สมหีภาษาอีไลเอลาวจากตัวอันนั้นเรียนที่ zone เลี้ยงคำมิซาวแอคาเดมีออฟเลเจอร์สบุ๊กออฟเดอะเยียร์สังหีปักว่าอัจฉันอันนี้ที่อันนี้ที่เจ้า contemporary literature อาจารย์มีพูดหมดตั้งแต่ introduction พวกง่ายเราเข้าไปมีหลังสารอันนี้อ่ะเจ้า contemporary writer สำหรับที่อาจารย์กันเราเชื่อถือชีนั่นนี่ที่ส่วนจากอินาฮันทุกวีอรุณสุนทรีมีเจ้า poetry popularity market and publication ที่อันนี้ดูน่าทุสัยดูนี่คือเรื่องมวยนี่เด็กเราสมองก็ยังอินเตอร์เนชั่นแนลโปรตีเฟสติวัลวันนี้น้ำมันตัวเต็งส่งจะไปกบุกเจ้าทีนมิโซโปรตีสุสัยทีมีปติเล่เอ็มเซติวามิโซดีพาร์ตเมนต์เต้บวชใส่เอ้โปรแกรมเพื่อหมดตักจันโวมินเปย์ฮีกลมเล่ะทีนกันโฮสต์เดบิโปจะไปกันบุกเจ้าอีเจ้เล่ไม่ย้ายติดทะเลไม่Then, Kakan President, Kumoy Tete, then US Lamatangin, Chibaybo Natekan Ngai Tha'a. Zaina Katu Puitur, Minhan Pekhi, Mizo Poetry, Popularity, Market and Publication, Tini A. Om Huna Kain So Kain So A. Kuma Toi Tekan Neve Lokan. Kan Poet, Michuan Om Tak Tak Tile, Amitiam Tehmai Nenge Moka Soi Viang Le Tiko Ngai Tua.ka hu phura amaro chu min du sakna ni wangin ka phangam bok si lova zena hian kan thiat sa ba han soi bel tur ke chon ka thelova amar zo thei to pin kan mizo poetry din mun te tin ril ru thanem lo ngai pui ve na te pokha han soi chua ve kan tum don ani a akim lo le dona ai ngai tu na le adu da thatak tak te po kan nei in ka ringa poi tho nge poin in zainna hian rual ko thimaya achan chu kan thin lunga thu om te hlamoi tak mangai nan cham chu kha I kalo ot ngoi ngoi ni achan chu hlamoi hi chu ka hre veya ka phua moi ve thiam si lo hi ka boina ni a chu wang chuan kan la phua thiam te ka fak tak se chu zena hian kin za van chu bai ka buk chuwa ka choi moi chu ani ti chuan ei thu pui kha pathum ang devina oma a popularity kha han soima sataila mizo poetry alo larm sel thena turte tuna adin hun te po a kok tura kan ngai masa a hei mizo chanchin thrim thrim kan thu le la te le kan nam nun han thil chuan kan president tina I research alo tia te po chiang takin kan hu aka thusiak tele midang dang thusia ka po kan nam hi hla ai ngatani kan thu le hla choi nung tu tin kan lung len mi hring nun hrim hrim choi nung tu chu hla ani ti kan thia a chu wang chuan kun rei tak poetry lampang in thom ani to lo hnuwa tun kum nga vel kal ta tanga mizo poetry in an sa taka ma son hi kan nam hian kong dik kan so le ta nin ka hreta ta achan chu pathian thulama niamo pi le pu ten lung len na niamo khang ho zong zong alon oi te na te tin kan nam moi na kan sia moi na tin kha christmas pu si lal kho le na tam to in christmas si nam dang aya kan lo man ro pu thin na chan chu hla ni chu wang chuan mizo te nu na hian hla a bet tla ta poetry hi bet latani ti hi zena hian thu ma kan nei du ni a tuna aron lar thar le ta po hi ka sei tong khan kalom ani asak ani mo achama cham ani mo eng po ni ro se kha poetic element lo om thu le la thiam tak tak te na hla nan phua kan anin oi chho le ta te le tin ma son na ko nga te po a rabi thar kan ra na san chia te ka ngai tu a lom om ka tia tin hei pusi wan ming lian a ten oma zen a hin a thir ve kan chen pa ni a an tui tir lai vela an bai vai zia te
เราเทียบปุ๋ยเวตุกันนี่ปุ๋ยเราใส่ตัวงาเตะที่ห้องเนี่ยปุ๋ยที่ปนยังอ่ะปุ๋ยมวยเตะเต้นเกี่ยงขันอันเราฝ่าไปปุ๋ยนี่ปุ๋ยช่วยให้ชุดะอันเราตีเจ้าเจ้านราจูตัวนายเห็นกันเสงเมฆนินกษีอ่ะเตียนทุเล่ลาชิมชิมเฮียนช่วยไล่เนี่ยวุ่นไล่เนี่ยบุกอ่ะชุดเตียงเชี่ยชวนมิโซปุ๋ยจีปุ๋ยเฮียนช่วยหุ่นเนี่ยเราฝุ่นทะเลหุ่นเนี่ยนี่ตีให้อาเชียงอินกษีอ่ะชุดคอเวลดานนี่ฮันตีไตละชุดที่รัวชวนหุ่นกุมตั้มตักไม้ทุเลทะเลมะกันหันเบ็ดตีละจงกำมวยลงนี่อมลูกเวทุเลทะดังข้าเราชกตาเนี่ยปนที่ลมมังไงทุไตละอามารัวชูทุเลทะมัวละทิลติเทียบเบอร์อันสวยตัวน่าพอทิลติเทียบเบอร์มีจงส่งนักกันอวยเองกันกันลุงอวยการเทกันยินอวยการเทนะลาละมินะอีเงี้ยช่วยไล่อันนี้มุดทุกไล่อันนี้ข้าอหุนนี่เอาโยมกติอันนี้ให้คุณเริ่มตั้งอาปลงดีเวทูไม่กันทีร์กวลเสียกเทียงอันนี้ยูเอสอาเดปอสอร์เวชินขตาชวนปอยเชียตันยามันนี่อันตียะกุมสานีปันนี่อัจฉริยะชูตินปอยที่เชียร์ตุยจ้าสมนีปังไงนั่นตันยามะทุเลละห่วงชิมชิมาชูชวนอาลูเชียร์ชีตหลังเดียมนั้นสบเบอร์จะปล่อยเจนี่เดินลูตีจุดที่หลายชวนสำรวจดังอ่ะ new research new poetry research นั้นที่รอชวนจุดที่อันนี้ลู poetry เชียร์ตัวอันปุ่งเฮนี่ที่เวทุงอ่ะอันนี้เฮียนเฮมี poetry อ่ะมีปุ๋ย enroll นะ poetry มีปุ๋ยเองตักเงินลูงไงอ่ะอัพวัตุนี่ลูฟินอาลูเชียร์ตัวเองจัดเงี้ยpublic participation in za nge tian chu na chuan kum sa ni le som pasari chungin puitling za a som pani chuan poi tian chiran ti amar sa tension adult big aron suina ni ta amar ro chu anram din mun tanga chu chuan za som pani poi ti chiran ni chuan mi mak ta duai som ni le pariatin poi ti an mu theang ang social media ni mo abu ni mo an lo chiar thin ani aจู่บางชวนอันนี้ชุดน่าชวนอัดฉันอันดินมุนข้าละฉันเลอันนี้อันตียามีโจทย์เองตักกินเงี้ยมีเองซาตินเงี้ยปล่อยชีวิตตุยปุยเองซาตินเงี้ยเชื่อที่เตียนชุดไต่ลังชวนตุนดินมุนละชนกันต่ำลุตกลงไม่เทมาเสกุมงะกัลตาจังอ่ะปล่อยชีวิตดินมุนันเทียจังไอรอชวนอีอัปปุลเลอร์นี่อัลลาร์ชูตัวนี้ที่ไล่ฮีกันสุยดูน่านี่อ่ะที่ชวนจุดต่อชวน NEA นี่ขมิ้นพูดถึงsurvey ในตัว director of literature อามิสโตชวนพูดถึงที่เหตุยังก็เชื่อตัวตั้มอันปุ่นนั่งชั่งชู social media ฟังนี่อินกริงอ่ะอติทีนี้มีบ้างก็ชวนพูดถึง program ที่มุ่งสร้างสรรค์ในที่นะจุดชวนมีปุ่ยซิงอ่ะพูดถึงอติลู่อ่ะอาตุยปุยตัวที่ปุ่งอันนี้อาทิบก้าชั่วบางชั่วอันนี้ point อันปุ่ยที่ที่ large scale เท่านั้นตัวนี้ trans scale เท่านั้นตัวนี้ campaign อันเป็นสักเล่นนี้ดีค่ะอาเชียงเอ็มเอ็มไม่นี่ชั่วบางชั่วแต่นี้ point เฮ้ปุ่ยที่เรา large make เราhard ทาร์ make ใช่นะ point เทียมตักเท่านั้นผัวเปลี่ยนละมาละเงี้ยอันช่ำเปลี่ยนละมาละช่ำ large scale ตัวที่ pointตอนนี้ทันทีเรียนกัมเปนชูเจล่ะเฮอัลลาร์นะมีปุ่ยที่รวดเร็วนั่นนะฮีนิยมไม่ลว่าปุ่นเจลเทนตูรินจันกันลาปุ่นเป็นกระเชียมีเทียมมีนั้นสุดานชวนปอยที่ฮีทุเลละห่วงกันเองติดไล่มันอับดอนลว่ามาเสียอินทากดังลำชีนนี่ชูอินทากดังลำชีนละชวนอรุณเชียร์ทารันโอมาอามาโลเชียร์ทีนบางสันตานุ่มเวบุกจุดที่รัวชวนปอยทุยฮีมีสิ่งหนุนตานัทิลปอยโมอัติลลวกันอมเทโลกันไงตัวนั่นเลยกันทิ้งวกันเวทีมวยตักเลยอมเสนีตักกันป่วนชวนนานีอ่ะจู่บางชวนโคเวลเอาออกมามีสิ่งกันอมช่วงชวนปอยทุยฮีอัติโดนลวันีอามายรัวชูอพัวดานีรัวชูอพัวดานกัลพุงรัวชูอดังลำเวทีนีทีนไงดานันลูเซียมันีจู่ชวนpoetry din mun asiam thal he in ka sia a hei
กันปุ่ยจีอินาหมาส่งดันอ่ะ popular ดันมีแต่นั้นลูกเสียตาลูกหลานส่งดันมาลูกส่งดันแต่ชื่อเจนินามีปุ่ยที่น่ะเขาเวลปุ่มว่าปุ่ยจีเฟสติวัลลักกูดปุ่ยวันนี้นักนั้นในทางปุ่ยอันเชียงแรงไม่นี่ตูนไม่อันนี้กันใช่ไหมวักลูทุเลลักกูดปุ่ยที่ปุ่ยแล้วพอตูเดชนช่วยมวยอันโซมาอามาลูกชูอัชามีมุขที่ยังลำปังขันที่เววักลูตูนไอรอชวนข้าพเจ้าพูดยาวเลยว่า International Festival กันนั่นเรื่องที่อีวีตะกันเนี่ยช่วงชนมีปุ่ยติเละเฮลามาอสูสุดตัวเต็มมาลังนี่อารมณ์ปุ่ยตักเสด็จกษีอาเฮ้ยอี fiction ลำปังกษีเวทีโนเวลิสังเตปุ่นมีเหล่าง่ายไหมเทียะ International Novel Festival ฮีกันระบุว่าใส่โลชิมชิมโนเวลิสเอาเฮียนทีน International Drama เตปุ่ยอันกันเลติตักเทียโลจุดจบเงี้ยอะไรตัวเรื่องโรสังสังอ่ะพวกขันอัตุยตอนพอริมชานนั่นเองชอบเรื่องจุดพอจุยเห็นตัดไม่นี่จุดจุดพอลมาลังนั่นเองทินขัดยังละมาตั้งเล่นในชัดตักหัวเส้นตะกันลุยปวนชัวน่าฟังอันนี้ดีฮีเอ็มยังมันนี่จุดฟังชวนเราตีเสียเราตีนกันสวยดัวทินมิจฉาพอจีอัลลูลาระอัฐันเสียนั่นตัวเองและปวดเทียมเตียนโมพูนสร้างตักกันในที่รอจู่กันเชียร์ปุยโมนี่มาส่งเสียตัวอินดูโตกอมลูกว่าอัชันจู่เฮปอยจู่กันผัวนาเฮียนกันทิลตีนาเฮียนกันอินขาดาวไว้ชวนเรียลเตียนกันเฮียมเลงเงยดอนจู่สุขเวลอมดานนี่อามาจู่ท่าลูกว่ามากันส่งเสียรอจวนเฮปอยจู่ฮีอักลมารปะมาส่งโชว์เสียหลังตีเชียงทัดไม่นี่สุดที่รัวชวนเกนี่ป่วยเท่าเด็กป่วยเหียนกันข้อหิติซาวิลาเกนมันนี่ป่วยตัวเธอเสียหลังอู่ยินก็ฟื้นดูเชียวอินอัปเดตป่วยหมดตุกอาชันชูตัวนักรับผัวเด็กก็หันก็ไงตัวอาสาตรงข้านันอมตาเสียละยินข้ามุ่นมวยป่วยที่ยันช้ำเด็กก็ใครรู้ปุ๋ยก็ควรเวลน้ำดังป่วยที่นันปวดจงโดนมันนี่ดีฮีไปจูก็เรียนรู้อมตักชีนันนี่ช่วงช่วงเกมันนี่รวมช่วงเตะกันลงในซาเดปโอฮีน้ำดังอินอันลูตีเซลต์นั้นอ่ะ popular ที่นั่นตุเรียนกันเทเดอร์อ่างไงอินกัสเซียทีนี้จุดที่รัวช่วงมีปุ๋ยสูบแขกเด็กปุ๋ยกันไงตัวเวทว่าไงเอ็นทีนั้นก็ที่หุ่นไล่มีปุ๋ยนั้นอันเชียดตุรปอยทรีเด็กปุ๋ยกันผัวเวฟว่าไงอ่ะจุดที่ไล่เวทช่วงมีปุ๋ยดูดานเลงไงดานลากลึกตุกเอร์ชูที่ป่วยที่นี่เวทหัวบก้าช่วงวันชวนป่วยชูอินอัปเดตเจลป่วยหมดตักเสร็จนี่นวเวลาเด็กปุ๊บดวงอินกันช่างเลยเที่ยวกันตีนชันชูตั้มตักชวนอินอัปเดตเที่ยวฟังกี่มังยี่ปุ๊บอินอัปเดตฟังนี่ทีนอัดดลี่ชวนน้ำดังทุเล่าเสถียรเสพตัวระบิงกันชิดป่วยหมดอินกษีอาเอ็นทีนันตัวนายยันคบเวลาตัวป่วยชูอินเอชัลต์ลับเบิร์ดูเต็งเงี้ยคุณเวอังไอซันเป็นเงี้ยนี่เองอังเอ็งโซเงี้ยผัวเตียงชีเดปโอฮีกันเชียดเวอันตีดานขันเตียงอุตินลำนิลวินมีบรอกชิมจินที่กันเชียดเทียมเวอังไออินกัสเซียดินอินวอร์ลาร์ตังเจลังอุติกาตีนี่ให้ประกาศการรุ่นอพยพประกาศสวยดูชูซุ่มดองหูพยินอันที่จะอันชัลโดนชวนอันนี้อัดเวอร์ไทส์ชีนะทุเล่ากันทิลตีฮีกันอินฟอร์ตันโมกันอินฟอร์สานะกันอินฟอร์ดาร์สักเจลอปุยโมเลตีฮีกันริลวอลียนทัตันีทินทุเล่าชิมชิมาเฮียนอินตุยชัวเทียนียะอินตีมูเทียนีบกตัวนั้นมีปฏิญญาโปรแกรมเสียมาจังอ่ะอินอัตุยชัวตั้มตักอินอมกริงอ่ะทินมิดังอินไอเลวตีมูโตตั้มตักอินอมบกกริงตัวมาสงก์กันเชื่อไงเราปุยชัดตักอินตั้มดานาเฮียนเตียงชวนให้ปอยจีเฟสติวัลมังเต็นเตียงคันริมชานกันอินเสียมสกาลิทริเจอร์เฟสต์กันที่อาที่ในโซทูมอยโปรแกรมที่ปอยกลุ่มง่ายทวีทีนันนี่โมขัดเตียงเตะเกมันอีโซนเชฟะกันวอร์ลาร์นาจังคันให้ปอยจีฮีอีอาลูชูเซลังอ่ะมิดังกันฟุยทาร์เซล่ะที่มิดังอิสิร์ตีนันนี่เตลปีเตลบกันนี่ทีนโซเชียลมีเดียป่วยกันมันจังไก่อัฐากันมันจังไก่เมฆังเฮียนมาเสกการรวมเฉียนชู
อ็นตินันเทนก็จะบล็อกชัดตักเตียนเนี่ยอินสตาแกรมอันนี้โมวัตช์ปาร์ตี้โมเฟซบุ๊กอันเตปโปโปจิชัดตักเชียร์ตัวร่วมมาอีก็สวยตัวอังคารก็ปวดเทียมมีแล้วมาเสียเชียร์ไปโปตักสุกันอีเวกริงอันดูนั่นเลยอันถูกนั่นใช่พะโล่ไหมล่ะโซเชียลมีเดียเราจะกันดูตกไม่ยังตีกันแล้วก็ดูสักหน้าชิวอาชันชิวเลขาบูตักก็นักกินอาโปให้จุโปยที่นิโมให้กุดชวกเอาอุมาล้มจิตลากันนี่กันน้ำนุ่นเชิมเชิมโปโปตลากันนี่เลือกที่จะจิตนาตานาตลากันนี่อันตีตัวร่างอ่ะเลขาบัวที่ชวกตัวเองฉันเซลโปชากตีอ่ะดินเฮมิปติเมมเบอร์เตซิงอ่ะค่ะอีเจอร์นัลโปชูอีเจอร์นัลทะเลอาร์ทีฟีมันอันตีเด็กค่ะก็เลยสับสคริปต์เวนี่อ่ะไงนุ่มก็ที่ข้างหูส่งขานเหตุปุ๋ยจุ่ยอัติลาระอัติทังเสียละนี่ดินปุ๋ยจุ่ยจงช่างชิมชิมปุ๋ยจันจินบัวที่ปุ๋ยเสียต่ำใช่ก็เสียอัชันจุ่มีต่ำตะเคียนปุ๋ยจุ่ยหลุดนานเชลโอเทียดินอันที่เว็บฟักเองี่ยอมเสียหันทีเตะโมดินกันมูดานี่โมกันเคลียร์ดานรีวิววันนี้โมดินอะคริติคอลอพิเซชันปนิตาเซล่ะดินกันทุเลสละเทียมหูจันจินริมจิมันลานเนนเบชนะคัดเตียงะลูเซียคัดอันชาตะวางินน้ำดังหูอีเวสาเดปโควันมีโปรเจนโลเมอร์เชนจูตุยเนโมอาลูรีวิวชินันนี่โปรเจค่ะคามีอาลูรีวิวว่าอันเสียจังคันมีตั้มตะกินค่าคัดเชียร์นลูชาค่ะจูมีโปรเจคเวล่ะจนอันลูนุกลูชินันนี่ดินน้ำดังชวนน้ำจังกังชวนโปรเจียนง่ายสร้างอันนี้ติดโปรฮีเสียต่ำเดง่ายเนี่ยต่ำตักชวนง่ายสร้างติดปนเชลไม่ถี่โม่ชุดเตียงเสียชวนจันกันลากง่ายดินจงเจ้าเดือนนี้ชินก็สวยตรงขั้นน้ำดังจงเตปินติดชัวกีลาเข้าไปเตโปรเจียนง่ายนมตักไม่อมเสียเชฟเล่ไม่ละอันลำริงก็ตาโปขานี้ก็ไงตัวชินะอัฟริสโม่อาโปติกก็ที่อาไปติดตรงอันนั้นช้ำค่ะอาโปติกเรียกว่านี่ข้างที่อังกฤษจะพูดเนี่ยเช่นกับจนฮินดีพูดกันเทียมเทย์ดินมิโซตรงพูดกันติดชัวกังดินอาเทฟ้าพิจารณ์อินเลลินสกิลาขัดเทียงข้างกันตีเซลเฮียนกันโปติสุงกับอีอังเหตียลเตียลโดนนี่มิโซรามาเจ้าหนีเลวินดินยูเอสลามาที่พูดกันเสียค่ะรุ่นตีปุ้ยตักเองกิมรันเสียมิดังตั้มตักนุ่มตีกันเสียข้างที่เข่งพูดกันอินซาร์โซมาติดานที่อมกริงกลัตันีดินมิโซโปจีลาร์ตานีที่ฮิพัดวัวลวะอัลลันนัชันที่อับูเตปวยชัวตัมโตติรูโปจีบุยตุนมาคันโปจีบุยเชียตุระฟังนี่โออาอมโปเฮียนกันฟังลุยหูและผัวเทียมหูฉันจินเตรียมเละเงี้ยมันทีรังซีเอ็นตินานเปียส่งตุลาเตียงซีเตยินปุจวลีนที่หูที่ข้างนั้นที่เจ้าจะว่าอัลลังอีชวนยินปุโมยเตีย professor โมยเตียเส้นไม่ติดที่ข้ามสะพานนิ่งกระจิงอ่ะข้าบ้าก็จู่หันมัลมันฟักตุที่ฟังอีเมียมันนี่มาเสียตัวน่ะชวนกุมตินาเล็กบุชัวเขียนที่ตายละกุมินาโปโปจิบูอัลลังสันน่ะพ่อยกติลตั้มเดลุตุโมมินดูสักน่ะวังพ่อยโปจิบูฮีปฐุมปารีเวลสก็รีลิสเวเฮียตัวเมจูมินเอ็นติลจูมาโซนันีอัลลารันีโปจิบูหลังริงวัดติดชัวงั้มโปกันตั้มโตนีจูจวนอดินมุนสุยเฟนกษีอาดินกุมาลาวทารังอาเลขบุโปจิบูชัวตูเตปอลอมนัวลินกษีอาจูจุกันดินมุนันีดินเลขบุโดรินาอันสัวดูริงวัดติปอยโปจิดินมุนสิลตูนิงกษีอาตูนมาติจวนเลขบุสัลตาลูตูจูเลขบุโดรินลาวอันลาดูฟักลาวเนียโม่กันเราเชียดเวทตัวปอจิบูนี่โม่บุลอันนี้โม่ปอจิบูเชียดเต็นจามเชียดทุจริตเอ้ใครมินซอร์ดูเห็นอันฟังลูกตัวนี้เต็นเราติดเชนตัวนารอจนเลขาบุษลกลทันจีงอ่ะเห็นปอจิบูฮีอัติลตาเซลตีละสัวลมโนเวจู่ๆอับปวดตัวเห็นเชียดกระจิงอ่ะอับบุนเอห์ขันเอ้ก็ในตัวมังเราอินตีเห็นจนกะเราลมเวเบมันนี่นังมันนี่อันสั่งอินสั่งหาวิกเราเนี่ยปนเลขบุตรอินันเททั้งจิ้วริงก์พ่อเห็นพ่อชีมาส่งนักศิลป์นี่ชุดยังเตะเตะสุขาริลรัวอมันนี่ทีนอ
อตบเวลาจน popularity อาคารปอยนี้จะอมนานิโตอินโอเอ็มกระดิ่งรัวชวนเองยังหมดโปรแกรมไหมชวนแล้วผัวเทียมเนี่ยก็เสียนโลกชวนลำสามนี่ก็จากเวทลับไม่ดีตูนมาชวนปอยลุยที่เวทังอุปนิสัยละเองยังไม่ยังผัวเลยเองยังปอยจมเจลเลยอันสลาร์ตัวเอ็มที่เวลค่ะอันไงตัวนั่นตัวนี้โมอันละผัวอันสลาร์ตัวเอ็มที่ลำปังค่ะมาเสียตูนอาชวนปอยเทียนนี่นะย้อมตักอินกอลตัวนี้จู่จะอมนะจู่ซูมาเลยทีนี่โลโม่ลิทวิชเรียนอะไรเปียกเจ้าหนี้ประเทศอะไรเปียกเจ้าหนี้จู่วางชดอะไรเบี้ยมันนี่ทีนั้นมาร์เก็ตติ้งลำกันสวยงามมาร์เก็ตติ้งสวยที่เอาปรุงเปิดไม่ถูกทุเรศลายซูมเล่ไปลำมันนี่โลกันตีรัวลินเล่ขบูติกันเล่าชัวทุเรศลำมันกันชวนกุมมามโมกันเล่าหนีเฟียซูมเล่ไปที่กันเล่ามามโมสั่งเจ็บปุกันมามโมนี่ชูวังชวนเองที่นี่กันเตียงตีหิไงตัวเทียมฮาร์คบมายะมิเลียนเอร์ชุนีลังชนกะโลเลยสักเสียงชวนตีกะซาคุมายะก็ไปสังขัดเวลที่อาชัวกะเปียงกะโลเลียงชุดติเทียลังชวนนินเจนินกันสวยห่วยเดือดตัวเนียอามารอชูประคันหน้าชวนนิชินะกะสวยตัวอังคารทิลที่อินฟักนะเฮียนมาร์เก็ตติ้งอาอมเซียนในเอเมมันนี่ poetry previewreview กันเตียงชีฮีอัตลังสันเนี่ย preview จ้องในมันวินจันชินบัวที่ป่วยนั่นเสียกิระชุ่มไปป่วยที่ชุดเตียงขัดเตียงจูนี่อ่ะข้าขันมีนั่นเราเสียต่ำชวนกันลงไงเป็นเงี้ยเงี้ยทีนทีนี้เช่นกับชวน virtual book tour เตียงเตียตุนไล่ชวนมอเตอร์อินเลขบุญวัดลานปุ้ยเทโตโลวะอามารอชุขาเลขบุปอลขันโปรแกรมเตียงเสียมามีนั่นเราเสียเทนตูรินชุดที่งั้นลูกเมื่อเสียชวนเช่นกับชวนใน virtual block อันเมดีอาคัลตังอินที่งั้นสุดเตยินอักฟักนั่งลำปองชีเตอาคัลพุงสุยหงนั่งชีเตข้าอันบัวใส่ชีนะชุดมีนั้นเมื่ออันลูกเสียขันชวนอินมีนั้นลูกไงเป็นเวทีทีนอับบุปผาไงบ้างก็ยันให้ e-books กันที่ตั้งตะกินกันดาวน์โหลดกันเลยที่นั่งชีเตพอฮีทีน Kindle edition กันที่งั้นชีเตขัดที่งั้นชีอับบุตักนี่เราเตรียมเดี๋ยวต้มเดี๋ยวแค่กะเราเลี้ยงชีเตะขัดเตียงชีเตะปูขะอีกันบัวใส่เวทีนี่ดินอัดดอดเลียชวนอินไงทุ่มเทียมอปุยสักเทียมอปุยหมอกี้อ่ะมีดังเนี่ยนะเอ็นที่นั่นปูที่บัวเราชัวก็ตัวมันเนี่ยนะชุดช้าสินเราเลี้ยเวทีอ่ะอาศัยตัวชุดเตียงขัดเตียงมีชุนี้อ่ะดินปูเท่าหินไอ้นมันโซนันี้อ่ะเดียกันเราฝักสักริมุดปูเฮียนมีเบงเอเวทีin mani nge pon le sham hi ka soitel du mi zo ji hi kan pai tel tel ding ka sia a na thalam zong in tun ma kan chon thien tha ni chon in present be se ringot kan khata ma se tun a chukan in le sakna chang kan chato a khatiang zong te khan I thien te le khabu mo ki mani le khabu nge te po kan bor lar thei asal na konga kan in pui ton the ni ti kha I ril ru oma เลขาบุษรนายโมเลขาบุษิมชิมตาหนุ่มบัวใส่วัวชากติอาจุดตาจนปอยที่บุหิอมเสละเอ็นตินานตุนไลกันไงตัวนั้นเราเสียงเต้นบุกคาเฟ่เต้นเตี้ยบุกโอลเต้นเตี้ยเฮงฮิมูฮินัวเอ็มมันนี่ชุดเทียงอปันเทตูรังชิจูกันบัวใส่เจ้าปวดชาที่ในกฎไกไลบรารีเต้นเตี้ยรำมือเศร้าตาที่เชียนประสวยตัวงาจงเตะเต้นอันบัวใส่ยังชีเตเตียนไว้ไม่เช่นขัดโปเฮียนอันบัวใสนี่ข้างข้านเลขาบูกลปามีนั้นโหไม่เทตัวรังชีแล้วด่าชิมเฮียนมีดิรัวขัดเตียงลำทรงข้านอีอากาศสวยอะอามาร์เก็ตติ้งลำโป๊กอะปุยเงี้ยนี่เตียนกดกายเลขาบูจดนะโฮมเดลิเวอรี่กันเตียงชีกันอันตีเตหีอาริมชานะตั้มเล่นกษีอะเกี่ยวอินานนท์สุริชวนอีเลยหลวงพ่อโหดีค่ะโมอันคงไอ้ทักโซกันนี่อาชันป้าหันเลยเริ่มจ้างหลวงข้าตั้มตะกันอมเทียชุดเตียงชวนตั้มตักชวนนี่กันมังจังไกตัวเฮงตีเฮียนฉันลาอีลามีนาโอซัมตะกันเลยเทียชวนอีทินอินาวัสดุเมื่อวิชวน
กันรู้อัดหัวนี่กันหัวตีรู้เดี๋ยวลมิเสียอาสันปาวปันอาเฮียนดินสวยตัวงคันอัดวัติสเมนฮีเชลูตูรนี่ซุ่มโดนนะปุ่นอาเขียนเตลันยาดินกันโพชิบูค่ะสั่งเวกันดูนี่จุดตั้งชนอัดวัติสเชลูฮีที่กันชินโพปุ่นมัวเช่นกับชัวนินจะกันลาดิกนั่นเช่นเอามังมาเซฟักตั้มเวฮีอ่างไงดินไอ้มาเนียบล็อกในที่ป่วยซุ่มตั้มตะกันโนละตัวเองที่ป่วยฮีการชุนซ้อมเสียละตานะชากระตียาเสียงขันเสียงมีชวนอะไรขบูขาลุงอวยป่วยนี่ป่วยอินอาเสียหามันกุฏามันอาชุดนั่นเสียงเสวิจูอภูเวนี่เอาสักป่วยลอยเหลวผมมาเสียละชุดเตียงตานชวนเทโตปะกันชนะกันอินป่วยง่ายอ่ะดินเช่นขตานชวนเสียเหลวเทเดียวอมเวจูเฮ้ State Central Library อ่ะโซนArt and Culture Department le RRRLF and the Raja Ram Mohan Roy Foundation ten e kum tin hian lekha buzo lekha bu chuak an la thina an lak tam tum pe chuan buzanga te pon la ni zanga tling lo deuh an la thian ka za thum lak te pon e za ni lak te pon ne ya amaro chu a hloma lo la kha a thave em em ani hemi chung chang hi kan president in a chang chok mai the amaro chu hemi hun hi ka chan ta ga wan kan sei lokanga atlang puin a selection board hi september thlan thu thin ni september thlan thu a an selecta an thlan hnu an thlan kha november vela te mo december te mo an thlan kha ron ti chok thina a thei ram chuan september thla ma the lu zel kha a tha ta chuan heng an lekha bu ho hi kho sang sanga wai me sarkar ina recognize library an ti hova khan an sem kwal ta a tuna hen branch zanga som chuang vel an nin ka thia chumi ni chuan sanga lak te puhan ni ta ni chu chu la felo kanom ta kin ti thua september tha malam pang hian i thelu man ram ro chu tha a tin kan thelun man lo ni pona kum le kha ma angai ta khatiang khan sarkar changa san pa a i kan rem chan om chun chu ni a marketing a chuan le a publication lampang an soile taila e publication hi ati chua hi poijong songin a poit lo poin kharsana kan toni ome tuna po khan kan poi tho kha kha laza somnga phuo to ti te za som ne phuo ton ti te kha le khabu ting kan nei toni ma seng wangnge kan chua theilo kan ti chuan a chua na kharsana kan nei poichi kan phua kan da khom chewa chuta chon then kha chu in wal pha roi mai thei kong sia lo wangin amar chuka cha du chu chu thule la kha um reng sela ila ti chuak ri thei lo ni poin lo da thang se tam tak chuan an ri ru nai nan lo hal thina hal ral hi aso na um reng reng lo wa ilo sa pui ni poin hal ral em lovin lukham huai a motal lo da tha la nakina tihan thule la lama ma kan son se langa choram mi pui te poin le khabule na chang kan thacho se langa chuti huna chuan ikut chuak kha ala hudon tin ilo thi san ta ni poin i thi nuwa po mizoram tan ro lui nu chiani ti kha kan soi do a ani taka chuan mizo le khabu ti chuadan chu asiak tu kan nia a publisher kan nia kan zuar le an ti thire ni mo ramdanga chuan company lian ni nan ti deu cheu kai ta author ka chu a all ringa tat kan royalty adonga ma se mizoram chan a fai kan ko angai chin te omani chuti rual le ro chuan mizo thu le la thane ngai na chuan khati chunga kan lo tel ve thei te poka alom om ani ta chuan pakhat na chuan mizoram publication board kan neya ta chuan kan president ho tinen kan oma heta hian poetry hi nge poetry bu sim sim na lam ni lovin a tha nang ma po na du to ka lo po thai tiang chi kha khatiang kha i enge ma sa thi tu na chuan an finance to ni tin kan a sei ho pon pu moi te pon a sianga kan in kheu ru na sa thei khop mai a ei chu o poetry kan ma mo ti te ne pu moi te hi kan senior le su su tu lo nia ko ria tu em em maya khatiang khan literature lama theang tokin publication board a hian kanlo
ฉันยังกันลงง่ายเว้นอีจูอินปวนนัดทะเลวันอีกเรื่องล่ะวะอามารู้จูฉันก็จูยังนักน่ะยี่เทลุดกันเทลุดตั้งอาสัมปุลกันเสียมังอาสัมปุลกันเทกันเสียมค่ะอาเดนกัลเซอร์ฟิสอาเคียนฮันเทลุไม่ตัวนี่จุดที่รัวเลยรัวชวนบอกสบลุดตุกเลวตัวนี่ฉันก็ชวนเอเซ่เต้โซสตอรี่เต้ดราม่าเต้ยี่โปรชีเต้กันคุ้มคมตัฟฟิกะข้างข้าอบูกริดวักโลโซลิดเดียวข้ากันดูนี่ทีนะโมเอ็นตินันโปรยเต้นี่ชวนอโปรชีหลังอ่ะข้ายี่ให้กันริรัวเฮียนทูเล่สลัมปังชันยังไงนั่นเองมีปุ่นนักการเชื่อเทียมดันเทียร์เฮียนโปรชีฮีมีปุ่นกันแล้วเชื่อเทียมโลฟ้าจู่วังชวนจันปุ่ยตากันนี่ดีฮิริรัวอับบุกลุงคาริซานิจูจามาปุกันลังอาลวะเตียงทรงขันโมเตียงขันรุ่นลู่เจ้าอุระวะขันอีลิทเรเจอร์มาส่งนั่นเลยท่านเองไงนั่นริรัวปุจุงไงตัวน่าอมชีนันนี่จู่วังชวนตัวน่ะกันป่วยทั่วที่ปุขันรมติโรสรการป่วยเทโตปินเตียงกันอักขระเชิญและกันปอบดิเกชันละมากันบ่วนเมมเบอร์ที่ป่วยเฮียนทูเล่ละท่านยังไงนะริรวนปูรุตุกะจุติรัวเลยรอชวนลากฟิกเทชวนนี่โลจุตาชวนอีกสวยตองขานไปขัดมินละโลนี่ป่วยริรูติวัลโลวิลาเทโตปินตีละเกี่ยปกเลขบูฮีอันละโลจิงเวทโอนี่มีมาเซกตีกตีอันละเวเลทีนักเตียงขานี่เวทโอนี่จุติอ่ะชวนริรูโลปูรูปอบลิเกชันบอทีสุมังอาโลน่าเจียงมีเตชลายลำปังเปิดเทโตปะปุยตัวละสรุปการณ์นั้นดีนันนี่อ่ะดวงอินสุ่มตั้มโลมาเสละเลขาบุกันชัวเทนตัวตัวนั้นมีพอดีเมมเบอร์ตั้มตักโป้ฮีอันโลปุยตัวนี้ทีนฟรีเซอร์มีเดียนพับลิเกชันส์กันเนี่ยพับลิเซอร์ชวนอันนี้โป้ฮีนโป้จีลำเฮงเอกชัดเชี่ยวว่าเฮงเตโป้ฮีโลบีพบชินอุลาเศรษฐองค์การอีเรียลตี้อันนี้เป็นตั้มเทโลนี่ป่วยเลขาบุโลตีชัวชิมฮีอัลวันนี้กินเสละกันราบีมินตุกสักตัวนี่ทีนเพรสในห้องจีงอาเฮียนมินชัวสักเทนอมเจ้าเสวะอันนี้เช่นกับไปจูซุ่มเลไปไปเสียวักโลเช่นไปจวนเอที่กับลูกติดชัวกันอ่ะสเตทไลบรารีกันเป่งอ่ะจุดตั้งชวน15กันยิ่งเสียมโดนเนียฮันกิดูตกเตะโมขัดยังค่ะมันช่วยเจ้าเลยวะวัชุดยุติที่ขันอมเวนี่เพรสในตู้จีงอาเฮียนจุดที่รัวเลยรอชวนสุยังคันเอ็งกิมมาอย่างเฮียนกันละหัดทารุเอ็มฟังอินอาสงอาสาชวนทีเวกเที่ยวไม่เที่ยมาเสกเตียงกันวัดเตียกันวัดตุ่มเวชิมชิมค่ะทูดินกษียทีนทูเล่ละละมาฉันยังไงไงนะจังเฉลี่ยมเรามีหัวสาตูเตียบุปโภหฟุยปอร์เวตุรนี่โมมีปจิเมมเบอร์เตียนปอยกันเนี่ยโมทูเล่ละมากันตุยนี่ปอยอันนี้ชวนเองมันเล็กอะมีเสียดล้อนะคันเราดูนี่ไม่เที่ยอามาจะมีเสียดล้อนะตัวละเลขขบูกลูกก็รู้เห็นอมตีอมเหลาตีเห็นเสียงตัดล้อวันนี้ชุดเตียงทรงชวนมีกันเองหันกลมเนื้อละชุดเตียงขัดเตียงชวนตีโป้เหียนมีกันฟุยอ่างายะไอ้สายเทียมเด็ดที่ต่างอาจจะอันสปอนเซอร์ฟักเองโซ่ไอ้มาชวนเรียลเตียนโซ่ตัวปะข้าไอ้คันเลขบูฮีต้องโจกันอีเตียงทรงเทปัวกงเทปัวกันโกมุนงานกษีอาจุดที่รัวชวนเลขบูกันที่ชวนดงเรื่องเฮียนอีอุลุกตะกินเอ็นังอูทินกันนี้อาทุเล่ละมากันตุยนี่ชวนมิโซจงที่อโบโลโตกินอาเซียดานอาจงเกาเชงกิมไม่ฮีกันเทียมเวทูดินกษีอานิ่งเนลตักไม่อากันเทลุติเฮียนอีโนลเทปัวลมเทียโมทินเราเชียร์ตุขันอีอาลูตุยโลพาเทจีนันนี่จู่วังชวนมีดังตีบอยกันเสะอันนี้ปอยน์มาหนี้อินมิโซจงเสียดานโบโลโตกินทีนมิโซจงปวดจุดปนซีดีละขัดเตียงคานอีจะตักตีช้าทีนมาหนี้กันปุยทิ้งเทโลนี่ปอยน์ปุยตูร์อินหัวมเร่งเตปอดเองมาซาตันโอมันนี่ชุดเตียงทรงเตปอดชวนเฮเลขบูปอยจีลำปังกันพับลิเกชันอาเฮียนจันกันละเทียนกษีจิตยังชวนกงกันดับปังอ่ะอามารถชวนเสียงคันหงาปีเตียงไอชินเช่นกับชูเลขาบุกันนั้นสับมิตาอันลู่ละลู่ปะละโม่ไว้คัดมากัด
ก็อังโลโตเราฟังหันเตียงชีที่ป่วยจิลรัวนี่เราป่วยชิวมีปุ๋ยติ้งตักมีโดเทยตักอันนี้ชิวว่าชิวนักกินอ่ะชิวเทยหุ่นเราอมังตีอ่ะเทยโตปะจังอ่ะท่าท่าเราว่าตีฮีป่วยจิลรัวตัวโจกนินก็เสียทีนี้ป่วยอังเย่กัดติกกับว่าดอร์งก็ชุดตีรังอ่ะอาศัยน่าจังก็รูดเทียนป่วยก็ส่วนมาอย่างตีริลูทิ้งปืนอีจุดที่ยังขบ้าทุเล่ละมาชนิดไหนริลูที่ปวดชิวกันในปืนหมดทิ้งก็เสียเลยอัตลังกุมนะกันสุดตรงเงี้ยอีสุดตรงขันละปวดเทียมที่กังไอสังชิววะจุดที่รัวชวนเองเงี้ยบอกกันกันเซลน่าเฮียนกันเอ็กมันนี่กุดชกที่ปวดมีแต่น่าอันลงไอสังเซลน่าตัวเฮียนไอ้พลาจิริซิมละกาที่ปืนเฟนช้าอินก็เสียอีกันทุเลลาตั้มลงนิเทียอามาโรชูน้ำดังทุเลลาจังปุยินอีกันเชื่อเราเห็นมีตั้มตะกินเมเดียกัลตังอินที่เราเสียชุดเตียงอาชวนมานิรมช่วงเงยอังชีเทปโอฮีมีตาอันนี้นางะยังไงมานิมีงานผู้ชัวลักอาเทปโอเฮียนอินเวนทายก็เสียอาชันชูโพดกันนี้ไรเตอร์กันนี้ทุเลทั้งลำบากกันตุยมีนักทุศิษย์ก็ลาค่ะอันไงนัตตาอันดูเสียที่นัตุชวนเกี่ยมาป่วยรินออกมาเกินเสียมังไงมีไงชวนตัวเกินเสียมได้ไงนี่ที่ก็ไงด้านนี้อาจารย์มีนักมินรินโลเทียป่วยเอ็มเทียจุดที่ยังลักชวนอินเวงตัวเองก็ดูเชียวทีนเซเลบริตี้ดังเทียงอ่ะโมอินฟอร์ลาร์ชิมชิมตุ้มที่ป่วยดิลรัวนี่โลที่กันเสียจุดที่รัวเลยรัวชวนทุเลละละมาชันมึงไงน่าวังรัวชวนจะเที่ยวกันช่วยคนไอ้เบี้ยทูฉันกันละกันไอ้โม่ทีนี่นี่ชินอาคารมีปุ๋ยดูทรงแต่ปกันสวยนัวละชุดที่ไล่ชวนป่วยเช่นขัดชวนที่เห็นนั่นตีอ่ะมานี่ตัวนั่นแหละเรื่องรุ่นล้วนชวนนะอินเงี้ยอินป่วนชวนนั่นลำไอ้ยามีปุ๋ยดูทรงเงี้ยโม่มีติลมตัวรังทรงรุ่นตุกกะขี้อะคอมเมอร์เชียลรุ่นตุกเขียนเกมานี่น่าที่โบเทียนี่อันที่เบี้ยบกะอามาชุดชุดยังก้าราชวนอินทลักอินทักเขียนกันง่ะดิชวนอัตโตปิราชวนป่วยที่โควิดนั้นไงสันตบเทโลวันนี้กันนี้นะตัวรังอินมิโซที่เห็นกันเล่นไงสันตบโลวันนี้ป่วยอินอีเทโตปินจังอีละเฮตียงอ่ะปอลกันนี้ที่ผิวตีละมีปฏิกันนั่นเองก็ที่เงี้ยมิโซโนเวลsociety ในที่จะกุมเวนิอา novelist เวตันชวนโมก็อดตักชัวชัววังชวนป่วยนี่มีอะไรเขากล่าวติลเฟียกันที่ถูเอเมมริงก์ไม่นี่อาชันชูอาราช่วยชาอาชากันมัวอาชาเจลโดนทินกันริลรูอังมินปุตปุยเทช่วยตู่กันตัวนี้กราหมาริงก์บ่อยปุยตัวนี้ติดเท่าอุมานิอาที่รู้จงอุปาริงก็ติดหลังปวดตัวติดจงไม่เสร็จละกันป่วยก็ตังชุดเตียงนี่ละวะกันจิมจินกันตุยตีซองมีเรียดปุยเที่ยวช่วยตู่กันเลยขัดเตียงก็เที่ยวโตเป็นมินโปรโมทตุมาปอลเตียงก็ดิ้งฮีอารมณ์ตักเสียตาชุดเตียงก็ทวงแต่กัลเซียตัวจนดูสักนักหลานเชียววะอีมีป่วยเลวจริงอ่ะชวนมีปฏิทานฉันเองง่ายแบบนี้กับตุมาอมาจะเที่ยวนักในเที่ยวมะมาเสียกะเหลาตุยปุยนะเจ้าเล่กะเหลาหลุดนะเจ้าฮีอัลลูเวเลียงตีกะริงกระตันีโอเล่ข้าจงหักกระสวยเที่ยงตรงรอเสียกะเหลาไหม